안녕하세요. 안 추워? 오늘은 녹두전. 설날맞이. 녹두전을 먹어볼 거야. 아, 나 아래 거 먹을래. 응. 아, 그럼 반 잘라. 아니, 네가 아래 거 먹어. 너무 많은데? 괜찮아. 녹두전. 와, 잘 크다. 먹겠습니다. 잘 먹겠습니다. 아야, 이러면 소리 너무 커. 내가 카톡 보낸 거 봤어요? 등산도 그렇고 가족용 충전기 얼굴 다 가려져. 내가 보낸 거 안 썼는데 가려지네, 나는. 가려져, 나? 응. 한 입 크게. 딱 접어서. 찌개까지 딱 달려가지고 괜찮구만. 놀 줄 아는 누군가. 이만큼밖에 안 넣었어. 아니, 그게 옆으로 가겠습니다. 접어. 접으면 많이 들어가. 어머, 힘들어. 콘센트에 꽂아가지고 그냥 이거 좋네. 뭐 암페어스 다 나오고 빨리 시켜. 응, 먹어. 멀쩡한 배터리를 갖다가 망가뜨려가지고 그러더니 아, 오케이. 이제 크니까 내 거랑. 배터리를 아니. 바꿔가더니 그걸 또 망가뜨렸다고? 먹던 걸 주면 어떡해. 난 반은 삶은 거란 말이야. 한 입. 그거 쓰면 안 된다고. 한입 컷? 배터리 터진다고. 여기 크게 한 입 빼고. 접어가지고. 나는 우리 가게에 있는데 뭘. 김치. 아 그거 일단 시킬 때 준비시켜봐. 김치가 들어가는 쪽이다. 잠시만. 시켜 나 하나 쓰게. 언제 왔어 우리는? 저 혼자 먹방을 지도를 하게 된다. 어머, 잠깐만. 이게. 막내 집에 갈 때 이미 다 챙겨가고. 아, 오케이. 종이컵. 어머, 광고. 일곱성 사이다. 전기선 기구 없냐고. 전선 있으면은 그거 광고 아니에요. 연결해가지고 앞 광고도 아니에요. 배터리 안 되다 이렇게 연결해가지고. 테이프. 내가 갈게. 아니야. 내가 갈게. 아니 헛바로 그 배터리 안 돼. 길잖아 그래. 기계 작동하는 거잖아. 물성 히터에 전선 길잖아. 콜라. 아, 콜라는. 그래서 한 1m 되지 않아? 그걸 점프선 만들어. 원래 점프선 내거 물성 히터 내거 왜? 트럼 죄송합니다. 마지막 한 입. 한 9뼘 정도 되게 잘랐잖아. 어머, 야.
정도를 일단 마지막 잘라. 한 입. 옆에 있어? 있다. 없어? 빨리 먹어. 그 무이소 기타를 한 나 두 좀 뼘 줘. 정도, 한 뼘 반, 두 뼘 정도 냉장고 선을 자른 다음에, 어? 원래 그 빨빨. 시간대 꽂는 데 있죠? 꽃이? 잘라. 불색 아니니. 가지고 빨빨. 어, 칠성. 밀가루다가 선